ไปไสมื้อนี้ ไปไส นี่ไปหาหมู่ครับ หาหมู่ หาหมู่น้อย หาหมู่น้อย ก็ โอ้ ฟาร์มหมูใหญ่เลยนะ ครับ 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 ไป เจ้าของ อันนี้เจ้าของฟาร์ม เอาแล้ว ไปเบิ่งน้องทัศน์ครับ ทัศน์เกียมหมูครับ เฮ็ดวิธีใดให้อาหารหมูน้อยนะ เฮ็ดจั่งใดให้มันใหญ่ ใส่เสื้อก็ใส่ลายปริ้นแบบนี้ แม่น เออ คักแท้ ใส่เสื้อสี เจ้าของฟาร์มนี่คักแท้ ใส่ก็ใส่ลายปริ้นนี่เด้อ อ๋อ ไปเบิ่ง อุ้ย หมู โอ้ย เอเลียลาดนี่พุ่นน่ะ แม่น เงียบๆ ครับ เงียบ ๆ เอามานี่ เงียบๆ ครับ เงียบ ๆ เดี๋ยว เอา เนี่ยตัวใหญ่ๆ อันตัวอ้วนครับ เออ เอาปล่อยมันไปก่อน มันนอน โอ้ย กินนมแมง ไปเบิ่งข้างหลังนู่น มีจักโตดิ ตัวใหญ่ๆ บ่แม่นบัก 8 โลเหมือน 10 โลเหมือน คักหลาย คักหลาย คนเฮ็ดได้อะไรอยู่พี่น้อง โอ้ย คัก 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 ให้หยังมันเลย หลับบ่ฮู้เมีย โอ้โห หลับบ่ฮู้เมียครับ เอ้ย บ่ายมื้อเนี่ย โตทุกวันเนี่ย มันสิฮู้เมียบ่ บ่ายเด้อ ฮู้เมียบ่ เมีย เฮ้ย มากวนหมูเหรอเว้ย ไปเบิ่งอาหารหมู เบิ่งอ่ะ เบิ่งเนี่ย หมู มาสอนวิธีหมักอาหารหมูครับ เออ หมูยานมพร้อมบ่ ซุมนี่ โอ้ย ตัวใหญ่ ไปให้เบิ่ง หมูยานม เอามา มาครับ มานี่ เอาอาหาร เอาอาหารให้มัน ครับ นี่ครับ เออ เอาอาหารครับ อาหารเนาะ เออ เอาตักให้มัน แรกตักอาหารมาครับ เออ กำนึง จะกำนึง เท่าไหร่ครับ นมผงบ่ อ๋อ พ่อ ครับ ครับ มีก้อนก็มีครับ เออ ก้อน ต้องเข้ากัน เออ ครับ เข้ากัน เข้ากันดีกว่า หมูครับ อ๋อ ให้มันได้ทั่วๆ ตัว มาตำๆ ตัว หิวอ่ะ เฮ้ย อุ้มมึงดู อุ้มมึงดู จักโลเนี่ย อุ้มมึงดู ลองอุ้มมึงดูแหละ อันนี้ 2 โลครับ ก็ไปละ อ๋อ นี่ได้บอก 10 โล เอาไปให้มันแล้ว เอา หมด หมด มันอะไรกินอยู่ ฮะ เบิ่งแล้วบ่ บ่เบิดบ่ เอ๊ะ เออ เหลืออยู่ เหลืออยู่ ยังอยู่ เดี๋ยวจะมาเบิ่งมันอีกตอนบ่าย เออ ปลูกมันไปกิน บ่แล้ว โอ้ย หมูกินอาหาร หาเรื่องเมาเมา เปิดแฟลช ยานมมัน 50 ตัวมันบ่ สามกล่อง ไป มัดปากถุงไว้ โอ้ย ยายตำๆ ซุมอยู่นำแม่มันนี่เด้ เดี๋ยวมาให้มันบ่ ฮะ ไหนมันจักหน่อยแหน่ มันกินอยู่เนี่ย ตักไปนำ ตักไปนำถ้วยหนึ่ง ยัง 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 ว่าตอนบ่าย ตอนบ่าย เอาปิดไว้ ปิดไว้ ปิดไว้ดี ม้วนไว้ดี ปากถุง เออ ไป เฮ็ดหยังแหน่ซุมื้อนี่ เฮ็ดหยังแหน่ กวาดขี้หมูครับ กวาดขี้ กวาดขี้ กวาดขี้ให้อาหารหมูน้อยบ่ ครับ โอ้ย คัก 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 แล้วนี่มัน 10 โลก็ได้ รุ่นนี้มัน 10 โล ครับ หมูหรือน้ำครับ หลาย ฮอด คัก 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 ฮะ โอ้ แม่มันก็แปดสองร้อยหมดแล้ว 100 กว่าโลหมดแล้ว มื้ออื่นเขาเจ้าสิมาเอาออก เอาออกไปพอกขนต่อ ฟาร์มนี่ ฟาร์มเฮามันเป็นฟาร์มแม่พันธุ์เนาะ แม่พันธุ์นั่นนะ แม่พันธุ์ผลิตลูก เออ อยู่กับเฮาประมาณ 3 อาทิตย์ 3 สัปดาห์ มื้ออื่นหาชมคลิปอีกคลิปหนึ่งนะคะ คลิปหนึ่งเขาเจ้าสิเอารถมา เออ เอาออก จับหมู แหม เป็นเหล้าขนต่อ แหม อู้ บักนี้ว่าแม่นเป็น 10 โลบ่ แก้ว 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 เอาทัด ทัด ทัด อุ้มดู อุ้มดู ถ่ายรูปดู อุ้มบักใหญ่ๆ ดู เออ ได้ก็ได้ เอา อุ้มถ่ายรูปดู ไม่จับบ่ โอ้ เด้ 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 สอง อุ้มมา เอา หนึ่ง สอง เออ หนึ่ง สอง แจ๋ว 12 โลแล้วมึง เอาพี่น้อง คลิปนี้ครับ ทัดพามาเบิ่งหมูน้อย เอาทำเป็นละ เดี๋ยวคลิปหน้า เฮ็ดหยังคลิปหน้า ให้อาหารแม่มันบ่ ปล่อยขี้บ่ คลิปหน้าก็จับหมูครับ คลิป ขอมื้ออื่น เดี๋ยวคลิปต่อไปเฮา ภารกิจแต่ละมื้อ น้องทัดเฮ็ดหยังแหน่เนาะ นี่กินนมแมว เป็นแผล จบคลิปดู จบคลิปดู ฝาก บ๊ายบายครับ ฝากกดติดตามนะ กดติดตาม กดไลค์ กดแชร์ กดซับสไครบ์ โอเค พ้อกันคลิปหน้าครับ สวัสดีครับ